สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ มาพบมาพ้อกับเจ๊ตาคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 12 วันจันทร์เนาะค่ะ ลาวพัฒนาออก 2 ทุ่มครึ่ง เห็นอยู่นี่ประวัติเจ๊ตาพารวยค่ะพี่น้อง อ้าว เจ๊ตาพารวยแนวใด มาเบิ่งพี่น้อง ศูนย์ นั่น บ่ผิดก็อยู่บ่ได้เนาะ เห็นศูนย์เด้ 905 ค่ะ สามตัวบนลาวพัฒนา วันที่ 9 ที่ผ่านมา 09 ออกล่าง เบิ่งของเจ๊ตาแนวทางค่ะพี่น้อง หลุดไป หลุดไป วิ่งรูดสองตัว เบิ้ลสามตัว ไม่เข้าไม่เดินไม่มา ว่าจั่งใดเจ๊ตาเจ้า พิจารณาแนวทางใหม่ได้แล้วเด้อ ซอกหาสูตรใหม่แล้วเด้อเจ๊ตา อ้าว หลุดไปสองตัว สองงวดแล้วค่ะ ของเจ๊ตา ให้เบิ่งสองงวดก็หลุดสองงวด มีเข้าวิ่งตัวเดียวเนาะ เข้า 7 วันที่ 7 เอาเป็นแนวใดพี่น้อง กราบขอโทษขออภัยหลายๆ ค่ะ กราบงามๆ ขออภัยเอฟซีทุกท่านเนาะ ที่ผู้เพิ่นเข้ามารับชมรับฟัง มาเป็นกำลังแรงใจให้ทุกคลิปเนาะพี่น้อง เข้ามาคอมเมนต์กดหัวใจให้ กดไลค์กดแชร์ กราบขอบพระคุณเป็นอย่างสูง แล้วก็ขออภัย แนวทางเจ๊ตาหลุดไป แม้แต่วิ่งรูดเนาะพี่น้องเนาะ ชัดเจน หลุดคัก พิจารณาใหม่แหน่เด้อเจ๊ตา หัวขวนเลขเจ้าของบ่ แนวทางบ่เข้าติ ยิ้มแหน่หัวแหน่ละพี่น้อง เอาใหม่ไปต่อคือเก่านั่นล่ะ พิจารณามาแล้ว ซอกหามาแล้วก็มาเบิ่งใหม่เนาะ อะไรก็ไม่แน่นอนเนาะค่ะ เกิดขึ้นได้ เปลี่ยนมาสูตรใดเป็นสูตรใดเจ๊ตาเจ้าว่าติ สูตรใหม่อีกแล้วบ่ เอามาลองสูตรใหม่อีกแล้วพี่น้อง ซอกหาอยู่ล่ะค่ะ เนาะ ซอกหาเบิ่งแนวทาง เอามาวางให้พี่น้องรับชมรับฟัง เอามาให้พี่น้องลุ้นกัน เจ๊ตาก็ซอกหา หาเป็นแนวทางอันคำนวณอยู่ล่ะเนาะพี่น้อง อยากให้มันเข้าเนาะ อยากให้มีแนวทางมาให้พี่น้องได้โชคได้หมานกัน เจ๊ตาพารวยค่ะ วันที่ 12 มาแล้ว เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง เจ๊ตาซอกมาใหม่แล้วเด้อ วันที่ 12 นี่ แนวทางใหม่เด้อค่ะ เอฟซี ว่าจั่งใด ถ้าชอบจะไปลาวพัฒนากับเจ๊ตาก็แคปหน้าจอไว้ค่ะ ซอกมาใหม่อีกแล้วแนวทาง วิ่งรูดค่ะ ลาวพัฒนา วันที่ 12 เจ๊ตา วิ่งรูด 6 กับ 5 สองตัวค่ะ สี่หาง 65 64 53 52 เบิ้ล 66 55 ค่ะ สามตัว สามหาง 564 653 652 ค่ะ วิ่งรูดเจ๊ตาเด่นท่อกันเด้อค่ะ 6 กับ 5 ให้เท่ากัน มาเหมือนกัน เด่นให้เลย 5 กับ 6 ทั้งสองตัวไม่มีรองเนาะค่ะ บ่มีรองวิ่งรูดของเจ๊ตางวดนี้พี่น้อง ไม่มีรอง เด่นเน้นเลย 65 53 เน้นสองหางสองตัวเนาะค่ะ สามตัวหางเดียวค่ะ สองตัวหางเดียว 653 อ้าว ใครจะไปกับเจ๊ตาแคปหน้าจอค่ะ ไปวันจันทร์ วันจันทร์วันที่ 12 เนาะ เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ เอาไปไว้พิจารณา เป็นจั่งใดน้อของเจ๊ตานี่คือหลุดไปน้อ เข้าบ่น้อ อันลุ้นบ่น้อว่าติ เอาที่เฮาชอบล่ะค่ะ บ่ชอบก็ผ่านไปเนาะ ชอบก็จัด ขัดก็ผ่าน เอาที่เฮาชอบเฮามัก มักของผู้ใดก็จัดของผู้นั้น บ่มักของเจ๊ตาก็ผ่านไปเนาะค่ะ จะเอาไปไว้พิจารณาก็แคปหน้าจอไว้ ลุ้นใหม่ เอาไปต่อค่ะ ไปต่อ ล็อก อุดร เลขล็อกอุดรพี่น้อง เลขล็อกอุดรเจ้าเป็นจั่งใด ล็อกอุดร เจ้าก็เงียบกันนิ่งว่ะ เลขมาศูนย์บนศูนย์ล่างนี่ เงียบหลายๆ เนาะพี่น้องเนาะ หลายๆ เซียนเงียบ ทั้งบนทั้งล่างนี่ 905 905 สามตัวบน 09 วันที่ 9 ลาวพัฒนาออก ที่ผ่านมาเนาะพี่น้อง วิ่งรูดเลขล็อกอุดรของเพิ่น สองตัวค่ะ เบิ้ลสามตัวค่ะ ขอโทษขออภัยแทนเลขล็อกอุดรนะคะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ ขอโทษขออภัยแทนเพิ่น ขออภัย มาไปใหม่ไปต่อ กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เจ๊ตาก็เป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังใจให้เอฟซีพร้อม ผู้เพิ่นเข้ามารับชมรับฟังมาให้กำลังใจ เป็นกำลังใจให้เนาะค่ะ เบิ่งของผู้ใด ซ่อมของผู้ใด ถ้าหลุดไปก็ขออภัยหลายๆ เลขล็อกอุดรค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 8 กับ 5 ค่ะ สองตัวสี่หาง 85 84 51 52 ค่ะ เบิ้ล 88 55 88 55 สามตัวสามหาง สามตัวสามหาง 548 851 858 วิ่งรูดเพิ่นเด่นเท่ากัน 8 กับ 5 ค่ะ ล็อกอุดร 8 กับ 5 วงกลมให้เท่ากัน พิจารณาเบิ่งเอาเนาะ สองตัวค่ะ 85 52 เพิ่นเน้นให้ เน้นสองหางเนาะค่ะ สามตัวเน้นหางเดียวค่ะ 858 ชอบก็จัดค่ะพี่น้อง ขัดก็ผ่านเนาะ เลขทุกตัวเป็นเพียงแนวทางเนาะค่ะ เป็นเพียงแนวทาง โปรดใช้วิจารณญาณในการรับชม แคปหน้าจอค่ะ แคปหน้าจอไว้ค่ะ ผู้เพิ่นแคปบ่ทัน บ่อันนั้นก็เขียนเอาค่ะ ชอบแนวทางของล็อกอุดรนะคะ เจ๊ตาวางไว้ให้เขียนอยู่ ย้านเพิ่นแคปบ่ทัน เขียนบ่ทันเนาะ ย้านเอาไปไวเพิ่นก็จะเบิ่งบ่ทันเนาะค่ะพี่น้อง เพราะมีเอฟซีเคยบอกเจ๊ตาอยู่ เจ๊ตาอย่าเอาไปไวหลาย อย่าเอาออกไปไวหลาย ให้เบิ่งโดนๆ แน่ว่าซั่น ให้ดูนานๆ หน่อยว่าซั่นว่า ก็เอาพอประมาณสมควรแล้วเนาะพี่น้อง อันนั้น ผู้เพิ่นว่าอย่าเอาไว้โดนหลาย ไปไวๆ แน่ เอาเป็นครึ่งกลางเนาะพี่น้องเนาะ เอาไปสายกลางเนาะค่ะ เอาใจทุกคนเนาะ เอาใจเอฟซีทุกคน เอฟซีก็อันติชมเข้ามาได้เนาะค่ะ คอมเมนต์แนะนำเจ๊ตาเข้ามาได้ มีอันใดผิดอันใดบ่ถูกก็คอมเมนต์เข้ามาได้ น้อมรับทุกคำติชมค่ะ ผิดพลาดไปก็ขออภัยหลายๆ ที่เฮ็ดผิด เขียนผิด เว้าผิดเนาะค่ะ ขออภัยเอฟซีทุกท่านเนาะ เลขลับน้ำโสมค่ะ มาไปต่อรุ่นใหม่กัน เลขลับน้ำโสม เพิ่นเข้าไปวิ่งรูดอยู่ค่ะ ตัวเดียว 905 สามตัวบน 09 ล่าง เพิ่นเข้าไปเก้าเนาะค่ะพี่น้อง 9 บน 9 ล่าง สองตัวไม่มาไม่เดินเนาะ เบิ้ลสามตัวหลุดไปเนาะค่ะ เข้าแต่วิ่งรูดตัวเดียว สองตัว เข้าหนึ่งตัวสองงวดแล้วพี่น้อง เลขลับน้ำโสม เข้าไปแต่วิ่งรูดเนาะ สายวิ่งสายรูด ยังคันมีผู้ตามเพิ่น ได้ก็ดีใจนำ บ่ได้ก็มาเบิ่งใหม่ไปต่อเนาะค่ะ เลขลับน้ำโสมลาวพัฒนา วิ่งรูดเพิ่นให้มา 2 กับ 5 ค่ะ สองตัวสี่หาง 21 20 57 54 เบิ้ลค่ะ 22 55 สามตัวสามหาง 257 521 575 วิ่งรูด วิ่งรูดค่ะ 2 กับ 5 เด่นเท่ากัน วงกลมให้ถึงสองตัว เน้นค่ะ สองหาง 21 กับ 57 สามตัวค่ะ 257 เอาแคปหน้าจอไว้ค่ะ เลขลับน้ำโสม ก ราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เลขลับน้ำโสม เอฟซี ไผชอบก็แคปหน้าจอไว้ เอาพิจารณาซอมลาวพัฒนาค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่ง วันที่ 12 เนาะค่ะ แนวทางใหม่ของเพิ่น คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 12 2 ทุ่มครึ่งเนาะค่ะ ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพย่อมมาก่อนเสมอ เดินทางก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ